గాడ్ల మ్యాచ్ ఉండేది వచ్చినమంటే సుట్టు కేసాలక ఓ నైటు ఈ తొక్కు బుల్లెట్టు సందుల మంటూ కోసం ఎట్టుకుంటే రూటు Make some noise! అబ్బా కడుపు నిండిపోయింది మంగళ పట్టు గారికి 22 మస్తుల మస్తు కట్టవుతూ పచ్చాగాళ్ళ మ్యాచ్ ఉండేది వచ్చినమంటే సుట్టు కేసాలక ఓ నైటు ఈ తొక్కు బుల్లెట్టు సందుల మంటూ కోసం ఎట్టుకుంటే రూటు చీరగట్టుకోని చెడు వీరు మెరిసినట్టు పొట్లం కట్టిన బిర్యానీకి పొట్టు బిల్ల పెట్టినట్టు పట్ల మీద నిలుసోనుందిరో ఓ సందమావ సుఖలాగక శుక్రరొచ్చరు శివకమ్మావ